చలికాలం వచ్చిందంటే చాలు పిల్లలకి సర్దులు, దగ్గులు, ఇంకా ఊపిరి తీసుకోవడానికి ఇబ్బంది అవ్వడం చాలా కామన్‌గా చూస్తుంటాము. అయితే ఈ వీడియోకి మీరు ఏం చేయనక్కర్లేదు. సబ్స్క్రైబ్ చేయనక్కర్లేదు, లైక్ చేయనక్కర్లేదు, ఏవి చేయకండి. కానీ నేను చెప్పిన టిప్స్ మాత్రం యూజ్ చేయండి చాలు. ఎందుకంటే నాకు పిల్లలు ఎవరైనా బాధపడితే నేను చూడలేననమాట. ఈ వీడియో అందరికీ ఉపయోగపడుతుంది. అంటే న్యూ మామ్స్‌కి మెయిన్‌గా ఉపయోగపడుతుందని అయితే చేశాను. అయితే మనకి దీంట్లో కావాల్సిన ఇంగ్రీడియంట్స్ అయితే విక్స్ వేపురబ్స్, తమలపాకులు, ఇంకా కర్పూరం, వెల్లుల్లి, కొబ్బరి నూనె. అయితే కొబ్బరి నూనెని మంచిగా గిన్నెలో తీసుకొని విక్స్ వేపురబ్ ఉంటుంది కదా, విక్స్ దాన్ని కొంచెం ఒక స్పూన్ అయినా, హాఫ్ టేబుల్ స్పూన్ అయినా యాడ్ చేయాలి దాంట్లో. ఇంకా కర్పూరం అనేది స్మాష్ చేసేసి దాంట్లో వేసేయండి. ఇది వేసేటప్పుడు కొంచెం జాగ్రత్త, ఎందుకంటే అది ఇది కూడా ఫైర్ని అబ్జర్వ్ చేసే గుణం ఉంటుంది కాబట్టి సిమ్లో పెట్టుకొని మాత్రమే దాంట్లో యాడ్ చేయండి. లేకపోతే ఫైర్ కొంచెం ఇంక్రీజ్ అవ్వడం, గిన్నెకి అంటుకోవడం లాంటిది జరుగుతుంది. చూడండి, నేనైతే కొంచెం సిమ్లో పెట్టేసుకొని యాడ్ చేసుకున్నాను. ఇది కొంచెం కరిగేలోపు మనం వెల్లుల్లిని అయితే దంచుకుందాం. వెల్లుల్లి కూడా చాలా మంచిదన్నమాట. వాళ్ళకి ఛాతీలో ఉండే ఫ్లమ్ అంతా తీసేయడానికి, అంటే నిమ్ము అంటారు కదా, అదంతా గుంజుకోవడానికి చాలా హెల్ప్ అవుతుందన్నమాట. ఇంకా నేనైతే కొంచెం వామునైతే వేసేసాను. ఇది కూడా చాలా వేడి చేస్తుందన్నమాట. వేడి చేయడం వల్ల మనకి సర్ది అనేది గుంజుకుంటుందన్నమాట అది. ఇంకా నేనైతే కొంచెం వేడయ్యాక సపరేట్గా చల్లారడానికి పెట్టేశాను. ఇంతలోపు మనం తమలపాకుల్ని కొంచెం వేడి చేసుకుందాం. వేడి చేసుకోవడం వల్ల దాంట్లో ఉండే ఇంగ్రీడియంట్స్ అనేది మంచిగా బూస్టప్ అవుతాయి అన్నమాట. కొంచెం మంచిగా ఇలా వేడి చేసుకోవడం మీకు కుదరకపోతే ఏం చేయండి అంటే, మీరు మంచిగా ఒక ప్లేట్ పెట్టేసి దాని మీద తమలపాకులు నుంచేసేయండి. అదే వేడైపోతాయి. ఇంకా నేనైతే స్ట్రెయిన్ చేసుకుంటున్నాను కొంచెం చల్లారిన తర్వాత. ఈ ఆయిల్ని మంచిగా తమలపాకుల మీద మంచిగా స్ప్రెడ్ చేసేసి, పిల్లలకి ఎవరికైతే సర్ది అయిందో మంచిగా బ్యాక్ సైడ్ తిప్పేసి వాళ్ళని మంచిగా బ్యాక్ సైడ్ 2 సైడ్స్ మంచిగా పెట్టేసేయాలి. అంటే అటొక సైడ్ ఇటొక సైడ్ అనమాట. 4 లీవ్స్ అయితే తీసుకున్నాను నేను. ఇంకా బ్యాక్ సైడ్ 2 పెట్టేశాను. ఇంకా ఫ్రంట్ సైడ్ తిప్పేసి ఫ్రంట్ సైడ్ కూడా 2 లీవ్స్ అయితే పెట్టేశాను ఆయిల్లో డిప్ చేసేసి. ఇంకా మంచిగా స్టమక్కి కూడా అప్లై చేయాలి. చిన్నపిల్లలైతే మీరు మంచిగా తలకి కూడా మంచిగా అప్లై చేస్తే తొందరగా తగ్గే ఛాన్సెస్ అయితే ఉంటుంది. చూడండి, నేనైతే కాళ్ళ వేళ్ళకి, ఇంకా చేతుల వేళ్ళకి కూడా అప్లై చేస్తున్నాను. ఎందుకంటే వీళ్ళకి బాగా చల్లగా తిరిగి, అంటే ఆ ఫ్లోర్ మీద తిరిగి కాళ్ళు అయితే చల్లగా అయిపోతాయి. ఇంకా చాలామంది అయితే సాక్సెస్ వేస్తారు. సాక్సెస్ వేయడం కంటే కూడా నేనైతే చెప్పల్స్ ఆర్ షూ వేయడం బెటర్ అంటాను. ఎందుకంటే సాక్సెస్ బండలకున్న చల్లదనాన్నంతా అబ్జర్వ్ చేసుకుంటాయి. ఇంకా ఈ లైట్ అయితే 200 వాట్స్ లైట్. ఈ లైట్ పిల్లలు పడుకునే రూమ్లో అరేంజ్ చేస్తే మాత్రం ఆ రూమ్ మంచిగా హీట్గా ఉంటుంది. మంచిగా పడుకుంటారు పిల్లలు.